పల్లంతెరిగెడు భూతనాథుడవో దీనదశాకలను కృషించు నన్ను కరుణను గ్రహించుటకుగా క్షణుచిన సిద్ధమూర్తివో పరమదయాబ్ది నే అవనిపై కొరగాని అభాగ్య దేవతం నేను ఈ కాశీపురమును ఒక బ్రాహ్మణుని ఎంట దాచిన అనగా ఎంత నివిన్నవింపగలనయ్యా రోకళ్ళబాడిన దీన చరిత్రమో చరిత్రమెల్లా ఒక పాడ్యం చేసి ఈ దేహమొక్కని సొత్తవుటదలముకి ప్రాణములను పిగ్గం బట్టుటేగాక కడు హేజంబైన దాస్యమునా పుత్రుడా నేను ఈ కాశీపురమున ఒక బ్రాహ్మణుని ఎంట దాసినయ్యా చెప్పవాడు మదేక కుమారుడయ్యా నా ఒక్కగాను ఒక్క కుమారుడయ్యా నేను నేటి సాయం సమయమున అడవికి పోయి కట్టల కుషాదులు తెమ్మను రేనియా నాదు దురదృష్టము చే ఈ కొడుకునకు ఈ నవాంగజునకు పెనుబాము చేత నా పడు దురవస్థ ఏమో తెలుపుదు దుఃఖము పొంగి పొల్లడు అయ్యా అయ్యా ఈ మాలిని చూసినప్పుడల్లా నా హృదయం ఒకాణముగా దుఃఖ సంపలమయ్యే కాక ఈ అలివేని నోట వచించడు ఒక్కొక్క మాట ఈ అలివేని నోట వచించడు ఒక్కొక్క మాట ఒక్క వజ్రాయుధమై పగల్చడి తిలాగుతిగాంచిన నాదు మానసంబు యమ మాట పొందికయో
నిల్గుట రంగమంతమెల్ల ఇసి అనరాదుగాని సృహించను సృహించను చంద్ర అనరాదుగాని ఈ కాంత కష్టోదం బెల్ల మంద భాగ్యుడనై నేను చనిపోయిన వాడు మన కాదు కాదు. మాలిని, అయ్యా నేను సిద్ధేశుడును కాను, భూతేశుడును కాను. నాకు రావలసిన కాటి సుంకం కంటే నేను ఎక్కువ ఉపయోగించను. నాకు ఒక పాతయు ఒక పింగళ దండలంబు నాకు ఇచ్చినట్టు ఈ శవమును దహింపనీయను. హరపద పూజ కుందొలగి హరపద పూజ కుందొలగి అంతజు కాంతి కులభిమానమును సరగను వీటబుచి హరిచందనల కీర్తనలు వీటబుచి దుష్కరమగు వల్ల కాటి కధికారములు చిన్న దుష్ట బుద్ధికి కరుణ కలం ఎక్కడికి ఎవరైనానేమయ్యా దీన రక్షణము తప్పు కాదు కదయ్యా. తప్ప ఒప్ప మాకు చెప్పకము. ఈ శవమును ప్రాయవేచనతో ఎంతటి కాని కాలం సంపాదించినది విశ్వంభరా చక్రమున కల ఏకఛత్రాధిపత్యం వహించి యశ్రంతమ్మ పాదక్రాంతులైన కోటి మణికుని రాముల చేప రాజుల్లో పాదాయుకుడు కల చక్రవర్తికి కుమారుడవై కడకి కాటిలో చేరుడు నేలకేని స్వతంత్రుడు ఒకటకు నేర్చుకొనకపోయని కొడుక కొడుక నీ ప్రారంభమునకు నేను ఎంతని విలపింతునయ్యా, ఎంతని విలపింతునయ్యా. ఈ కుమారుడెవడో మహారాజు కుమారుడులే అనిపిస్తున్నాడు. మాలిని, నీ యొద్ద ఏమీనూ లేదా? ఏమీ లేదయ్యా. ఏమీనూ లేదా? బాల సూర్య ప్రభా కలితం పై వెలుగొందుచున్నదది. ఎక్కడయ్యా? అదే ఫలమవు పై ఎదలోన డంగయు సముద్గత్కాంతుని ఎండలం దిశలం సీమలు బాల సూర్య ప్రభా కలితంపై వెలుగొందుచున్నదది. అది మాంగళ్యము కాబోలు, అది మాంగళ్యము కాబోలు, అది మాంగళ్యము కాబోలు. దానినే ఏ వెలకైనన్ తగనమ్మి నీ సుతునకై వెచ్చించినన్ చల్లదే. అన్యులకు గోచరము కాని నామంగళ సూత్రము, అన్యులకు గోచరము కాని నామంగళ సూత్రము ఈ చండాలని అయ్యో ఇతడు చండాలుడు కాడు. నా స్వామి నా పతి హరిశ్చంద్ర చక్ర. ఈ జీవితేశ్వరుని నేను చంద్రమతిని స్వామి, నేను చంద్రమతిని స్వామి. అయ్యా, నేరపాపని యందు మీరు పొరపాటు పడలేదు కదా? ఈమె శిశంతివా? స్వామి నేను శిశుహంతుని కాను స్వామి. అట్లా మీ చే సెలవెందుకని పోబుతుండా దారిలో ఒక బాలస్వామి నా కాలికి తగిలింది. అంతమతి చలించిన దానులై ఆ కళే పరమ మనలోకి తాసినదేమోనని పరికించుచుండా
యమకింకులను పోలిన రాజభటుల చోటికి వచ్చి దొంగ చిక్కినని నన్ను కొట్టుచూ తన్నుచూ రాజ సన్నిధమునకు కొనిపోవా ఆ తండ్రికి కుపిత మనస్కుండై నా శిరస్సును ఖండింపమని ఆజ్ఞాపించిన స్వామి. ఇది ఏ నా నిందకు కారణం. నేనే పాపము ఎరుగను స్వామి, నేనే పాపము ఎరగను. అకటకట ధర్మమునకి కానికాలము సంభవించినది తన సిద్ధంబును నెత్తి ముంచవలయని నిర్భరాజులను పరపరాధులు చేసి న్యాయాన్యాయములు విచారించుకుండను. ఇలాంటి రాజుల ఉండిననేమి మండిననేమి కాంపా జగదేక పావని ఈ అన్యాయపు నిందా కనిపించుట రాజు నిత్యుడే యోగ్యంబులు చూడాడే లోకంబంతయో అస్తమించనే దయాళుడైన దేవుండు లేడే కాపాడగా కాంతా గతమెల్ల మరచిపోము పదిల పరుచుము ఏకాగ్రత ఉద్దిని భక్తి భగవంతుని ధ్యానించుకోము గతమెల్ల మరచిపోము. నా కడసారి ప్రార్థనము తండ్రి సర్వభూతేశా ఏ యదన్ ఏ మోక్షపదం బుకోరను ఏ యదన్ ఏ మోక్షపదం బుకోరను జన్మంబులు నీవు నా కొరవం చేతు అన్ని జన్మలకెట్లో